首歌拜託你分享、轉發、收藏，多謝晒。基本上你站邊，我不會干預。最重要係知情判斷，心中有光輝，唔是盲目追隨，唔是依賴誰。真正嘅力量係來自內心深處。有人想要認同，想要被加持，立場似信仰，靠外界來自。你直播嘅話，你唔係可以播呢個直接？冇啦，整個突破帳篷嘅，咁多個平台可以播一播就算㗎啦，呢樣呢排係要去翻去執多次先。如果佢架車入嚟都唔知做咩。佢入邊度啊？以前，但如果你嘅腳步穩陣又堅定，點解要等人話聲好先敢去前行？基本上你站邊，我不會干預。最重要係知情判斷，心中有光輝，唔是盲目追隨，唔是依賴誰。真正嘅力量係來自內心深處。立場係必須，還是心理依賴？係唔係自The men's plate semi-finals, first of two races. The top 6 teams in these 2 races will receive the men's gold plate trophies, and the remaining teams will receive men's silver plate trophies. So you are not only racing against your competitors in the same race, you are racing against other teams. So we have in lane 4, point 72, lane 5, Samuels, Yatalon, lane 6, Octopus Dragon, 5 that long, lane 7, Hang Seng Bank Dragon Boat Team, 恒生銀行龍舟隊, lane 8, VSL Intra 4 Team, lane 9, Hong Kong Japanese Dragon, 香港日本龍, lane 11, St. Stephen's College Alumni Association, 聖士提反書院舊生會龍舟隊。去咗好多年喎。Ladies teams for race 22, the Ladies Cup final round 2. Renegades, Dragon Boys, Golden Race, SFC Dragon City, JP Morgan Chase Legends, these are the teams for race 22, the Ladies Cup final second round.個位都俾人霸埋啊！
喺度。只係社會嘅一種期待，理性同資訊先係我哋嘅武器，唔好俾外界聲音影響我哋決定。開放心態，唔怕改變，唔是被框住，唔使被綁過，唔是等認同，唔是等支持，因為我嘅判斷係我嘅自由，基本上你站邊，我不會干預，最重要係知情判斷，心中有光輝，唔是盲目追隨，唔是依賴誰，真正嘅力量係來自內心深處，立場之外係我嘅天地，理性同自由係我嘅信仰，唔使等認同，唔使等支持，我哋自己寫低未來。基本上你站邊，我不會干預，最重要係知情判斷，心中有光輝，唔是盲目追隨，唔是依賴誰，真正嘅力量係來自內心深處。有人想要認同，想要被加持，立場似信仰靠外界來支持，但如果你嘅腳步穩陣又堅定，點解要等人話聲好先敢去前行？基本上你站邊，我不會干預，最重要係知情判斷，心中有光輝，唔是盲目追隨，唔是依賴誰，真正嘅力量係來自內心深處。從來必須，還是心理依賴，係唔係只係社會嘅一種期待？理性同自信先係我哋嘅武器，唔好俾外界聲音影響我哋嘅決定。 Continuing with the street, the 5-4 they show at the warm-up races before the big start. 支持，因為我嘅判斷係我嘅自由。基本上你站邊，我不會干預，最重要係知情判斷，心中有光輝，唔使盲目追隨，唔是依賴誰，真正嘅力量係來自內心深處。立場之外係我嘅天地，理性同自由係我嘅信仰，唔使等認同，唔使等支持，我哋自己寫
中意呢首歌，I 拜託你分享、轉發、收藏，多謝晒。綠色嗰個啊，幫你影嗰啲啦，影嗰啲啦，有幾好笑容，就係個好笑容先要捕捉佢咋。基本上你爭辯，我不會干預，最重要係知情判斷，心中有光輝，唔使盲目追隨，唔使依賴上正嘅力量，係來自內心深處。有人想要認同，想要被加持，立場似信仰，靠外界來支持。但如果你嘅腳步穩陣又堅定，點解要等人話聲好先敢去前行？基本上你爭辯，我不會干預，最重要係知情判斷，心中有光輝，唔使盲目追隨，唔使依賴上真正嘅力量，係來自內心深處。立場係必須，還是心理依賴？係唔係只係社會嘅一種期待？理性同自信先係我哋嘅武器，唔好俾外界聲音影響我哋決定。開放心態，唔怕改變，唔知被限住，唔知被綁縛，唔知等認同，唔知等支持。因為我嘅判斷係我嘅自由。基本上你爭辯，我不會干預，最重要係知情判斷，心中有光輝，唔使盲目追隨，唔是依賴上真正嘅力量，係來自內心。立場是愛，係我嘅天地，理性同自由，係我嘅信仰，唔使等認同，唔使等支持，我嘅自基本上你爭辯，我不會干預，最重要係知情判斷，心中有光輝，唔是盲目追隨，唔是依賴誰，真正嘅力量係來自內心深處。哇！啲浪打埋落去，哎呀，又要轉鏡，佢又唔想。Bank of America Bulls red team. APG Brawl. JP Morgan Chase Legends. Game 6. Bank of Western Dragons.
從此信仰靠外界來支持，但如果你嘅腳步穩陣又堅定，點解要等人話聲好先敢去前行？Après la porte. Lane 11, Seniority Dragon. Lane 12, Raising Powers. Please also be ready at the marshalling area to load your boats when they come in. Race 12 teams. Lane 1, Easy Dragon, Gibson. Lane 2, Morgan Stanley Red. Lane 3, Solo Dragons and Dinosaurs. Lane 4, HSBC Distribution. Lane 5, Death Travelers. Lane 6, AI1. Lane 7, Society.com. Lane 8, Black Rock Team Rock. Lane 9, Sylvester. Lane 2, A-Dragon, Apollo. Lane 11, BNP Paribas Dragon Ball White. Lane 12, Standard Chartered Dragon Team. We have boats lined up for race 10. In lane 1, the Archangels. Lane 2, Deloitte. Lane 3, BlackRock Team Black. Lane 4, JP Morgan Chase Legends Trident. Lane 5, Nomura Rio Gen. Lane 6, DBS Bank Red Dragons. 71, Team Spark. Lane 7, Intart Express. Lane 8, Morgan Stanley Blue. Lane 9, HSBC Commercial. Lane 10, SOM. Lane 11, Team Shanghai Red Dragon. Lane 12, Richemont Dragon Boat Team. Equipment Development.
哇！呢啲汁嚟嘅，啲雞仔汁。黃色薯白飯5包啦，你數啫。我一次爬獨木舟咪呢啲落咯。哇！好刺激，喂，好刺激，喂，心嚟緊啦嗰啲，心都嚟埋啊！嗰啲唔係講笑啊！拉直個龍尾，拉直個龍尾啦！嗰啲真係唔係講笑啊！頂到。最重要係知情判斷，心中有光輝，唔是盲目追隨，唔是依賴誰，真正嘅力量係來自內心深處。立場係必須，還是實力依賴？係社會嘅一種權利，係成功自信，先係我哋嘅武器。哇！好厲害啫！太多嘢拍咗，幾多嘢拍？可能你仔去唔去啊？手機啊！真正嘅力量係來自內心深處，立場之外係我嘅天地，理性同自由係我嘅信仰。
中意呢首歌，iPad 託你分享轉發收藏，多謝晒。基本上你爭辯我不會干預，最重要係知情判斷心中有光輝，唔使盲目追隨，唔使依賴上正嘅力量係來自內心。有人想要認同，想要被加持，立場似信仰，靠外界來支持。但如果你嘅腳步穩陣又堅定，點解要等人話聲好先敢去前行？基本上你爭辯我不會干預，最重要係知情判斷心中有光輝，唔使盲目追隨，唔使依賴上真正嘅力量係來自內心深處。立場係必須還是心理依賴？係唔係只係社會嘅一種期待？理性同自信先係我哋嘅武器，唔好俾外界聲音影響我哋決定。開放心態，唔怕改變，唔知被看住，唔知被綁縛，唔知等認同，唔知等支持。因為我嘅判斷係我嘅自由。基本上你爭辯我不會干預，最重要係知情判斷心中有光輝，唔使盲目追隨，唔是依賴上真正嘅力量係來自內心。咁大風力咁無人機會唔會跌落去啊？我嗰部應該唔 OK 嘅。因為成個朝早係得見兩架定3架上嚟。係啊，大機嚟啊嗰啲。阿邊個都係大機嚟啊！我哋。
可以，我部機放落去就肯定飄嘅。漂係一定漂啊！打少少啦，睇下會唔會風細啲啊？唔係冇得搞啊！呢個咦，領展唔係喎，領展龍啊，係咯，即係領展啦，係香港仔。哦，去香港仔嘅。哦，香港仔都近喎。香港仔有地鐵站嘅嘛？有嗰個叫咩啊？係向對面嗰個站咯。嗰個叫中康。哦，佢將經過中康啊。係中康。所以可以應該坐灣仔喎。坐灣仔一間我坐唔係港鐵。咩啊？就嚟12點啦！哇！好厲害喎呢架嚇，睇成架嚇，唔驚撞喎。佢係啊，大風大浪，係啊，大風大浪啊！而家食嘢先。餐廳啦，得間得一間嘅。我哋去石柱廣場。哦，好。啊，行過去好近嘅。廣場啦，後邊咧。嗰度啊？嗰度。睇下我哋兜海旁過。100幾蚊啊！你嗰部無人機佢真係冇得飛嘅真係。我200幾對住你嗰部嘅撞一撞你都蝕底喎。My goodness！呢度上去有間餐廳啊。係去講嚟咯，先啦，去赤柱廣場嗰邊先啦，行下啲。哇，酒嚟喎，賣其他嘢。得好大聲。OK。幾過癮！哇！茶木星。Minum jam 4 diretso ba yan? 赤柱廣場嗰邊。哇！開心啊！
哇！阿靚仔，呢度都得啊！阿靚仔，真係除晒喎呢度。梗係啦。哇！我哋而家出邊準備緊嘅隊伍咧，將會係今日嘅第20橫琴公開杯嘅比賽。喺第1號賽道有康巴拉奇、2號嘅CCB 3號賽道有東方 IS 4號賽道有4號賽道有香港大律師公會龍舟隊。位俾人霸晒喎，好難入去㗎真係，黑白咁。應該係咧，嗱，我覺得係咁我哋一架打橫。
唔係扣部機喺上面飛咯。同聲響起咧，我哋第25場賽事都已經開始咗。唔要邊個手機？今場我哋嘅混合公開會嘅比賽，第1至6名咧可以晉級至混合公開優杯，第7至12名咧就可以晉級去混合公開銀杯㗎。上去啊！難啦，咁急咩喎？我仲去上面影正喎。哇！下半場更加多嘢喎，借個地址攞個電話，真係要去開。阿要挂修了那样，有上有下的，我感觉。要睇落去。沙灘。你仲想揾啲靚位啊？啊，得閒過嚟影就。唉，好啦，算啦。小西灣。快啲翻去出報告用好啦！笑。你仲要快啲出發？喂，靠晒你啊！今日啲報告。唔係啊！喂，你兩部機係啊輪住係咁搓收佢喎。